현대전에서 전투기 역할은 가장 막강한 전력 중 하나로 꼽습니다. 한국은 최근 KF-21 양산에 돌입하면서 전투기에 대한 관심 또한 매우 높아지고 있습니다. 하지만 전투기 핵심인 엔진은 아직 미국에 의존할 수밖에 없는 게 현실인데, 한국방위산업청은 2037년까지 엔진을 국산화하겠다고 선언했습니다. 그럼 한국의 엔진 개발은 어느 단계까지 와 있을까요? 한국은 오래전부터 엔진 개발을 하고 있었습니다. 현재 5,500파운드급 엔진의 경우 완성 단계이며 F5에 적용되는 엔진보다 조금 더 높은 출력을 가지고 있다고 알려져 있습니다. 전문가들은 대한민국의 기술력은 현재 7,500에서 8,000파운드급 엔진을 개발할 수 있는 단계까지 이르렀다고 분석하고 있습니다. 제트 엔진의 급을 나눌 때 터빈 입구의 온도로 비교하곤 하는데, KF-21 엔진은 한국이 국산화에 성공했다는 엔진보다 200도가량 높다고 알려져 있습니다. 그런데 이 온도를 100도 올리는데 10년이라는 기술 개발 시간이 필요합니다. 단순 계산만 해도 KF-21과 비슷한 성능을 내려면 20년이 걸리는 셈입니다. 한국은 마음만 먹으면 얼마든지 만들어낼 수 있는 기술력을 보유한 만큼 충분히 해내리라 믿습니다. 항상 한국의 K방산을 응원합니다.